మేము లాస్ వెగాస్ నుంచి హూవర్ డ్యామ్ వెళ్తున్నాం. మనకి అమెరికా అనగానే పచ్చని చెట్లు, లాన్స్, చల్లదనం గుర్తొస్తాయి. కానీ ఈ హూవర్ డ్యామ్కి వెళ్ళే దారంతా పెద్ద పెద్ద కొండలు, గుట్టలు, రాళ్లతో కనిపిస్తుంది. ఇక్కడ వాతావరణం కూడా చాలా వేడిగా అనిపిస్తుంది. అదిగో చూస్తున్నారు కదా, ఎక్కడ చూసినా రాళ్ళ గుట్టలే. ఇగో చూడండి, అందరూ కార్లు ఇక్కడ ఎలా పార్క్ చేసుకుని పైకి వెళ్తున్నారు. ఇలా మనం కార్ పార్క్ చేసుకుని డ్యామ్ పైకి వెళ్ళొచ్చు. ఇది అరిజోనా నెవాడా వద్ద 1930-36 మధ్య నిర్మించబడింది. ఇది యుఎస్లోనే ఎత్తైన కాంక్రీట్ ఆర్చ్ డ్యామ్, అలాగే ప్రపంచంలోనే అతిపెద్ద ఆర్టిఫిషియల్ లేక్. ప్రత్యేకంగా డ్యామ్ వ్యూ కోసం కట్టిన బ్రిడ్జ్ ఇది. ఇక్కడ ఈ గాలి శబ్దం వింటున్నారు కదా, చాలా ఎత్తుగా ఉండటం వల్ల ఆ గాలి ఫోర్స్కి అసలు మనం పడిపోతామేమో అని కూడా అనిపిస్తుంది. ఈ వీడియో తీసేటప్పుడు ఆ కెమెరాను కంట్రోల్ చేయడం కూడా చాలా కష్టమైంది, అంత ఫోర్స్గా ఉంటుంది గాలి ఇక్కడ. బ్రిడ్జ్ పైనుంచి డ్యామ్ని చూస్తుంటే అది ఒక పెయింటింగ్ లాగా ఎంత అద్భుతంగా అనిపిస్తుంది కదా. దీన్ని మనం ప్రత్యక్షంగా చూసి ఆనందించాల్సిందే కానీ మాటల్లో అస్సలు వర్ణించలేం. ఇప్పుడు మనం ఈ డ్యామ్ దగ్గర నుంచి చూద్దాం పదండి. అదిగో కొలరాడో నది చూస్తున్నారు కదా, ఇది ఒక అద్భుతమైన అనుభవం. ఆ బ్లూయిష్ గ్రీన్ వాటర్ చూస్తుంటే మనం మర్చిపోతాం, మనసంతా అవ్యక్తమైన ఆనందంతో నిండిపోతుంది. హూవర్ డ్యామ్ని ముందు బౌల్డర్ డ్యామ్ అని పిలిచేవారు. తర్వాత అప్పటి యుఎస్ ప్రెసిడెంట్ అయిన హెర్బర్ట్ హూవర్ గౌరవార్థం దీన్ని హూవర్ డ్యామ్గా పిలవడం ప్రారంభించారు. దేశం మాంద్యంలో ఉన్న సమయంలో వేలాది కార్మికులకు ఉపాధి కల్పించడం కోసం ఈ ప్రాజెక్ట్ నిర్మాణం ప్రారంభించారు. అమెరికాలోని నెవడా రాష్ట్రంలో ఉన్న ఈ హూవర్ డ్యామ్ ప్రపంచంలోనే అతిపెద్దది. దీని ఎత్తు 726 అడుగులు, పొడవు 1244 అడుగులు. ఇది ఒక ప్రఖ్యాత పర్యాటక స్థలం. ప్రతి ఏటా మిలియన్ల మంది సందర్శకులు ఇక్కడికి చూడడానికి వస్తూ ఉంటారు. కొలరాడో నది వరదలను అరికట్టడానికి అరిజోనా, నెవాడా, కాలిఫోర్నియా రాష్ట్రాలకి సాగునీరు, తాగునీరు అందించడానికి, జల విద్యుత్ ఉత్పత్తి చేయడానికి ఈ ఆనకట్టను నిర్మించారు.
ఇది అమెరికాలోనే అతిపెద్ద జల విద్యుత్ ప్రాజెక్టు. దీని నుంచి ఉత్పత్తి చేసిన విద్యుత్ శక్తిలో దాదాపు సగం విద్యుత్తు సౌత్ కాలిఫోర్నియాలోని మెట్రోపాలిటన్ వాటర్ డిస్ట్రిక్ట్కి, లాస్ ఏంజల్స్ సిటీలకు వెళ్తుంది. మిగిలింది నెవెడా, ఆరిజోనాలకు వెళ్తుంది. ప్రపంచంలోనే అతి పెద్దదైన హూవర్ డ్యామ్ చూసేసాం కదా. ఇక్కడ నుంచి మేము ప్రపంచ వింతల్లో ఒకటైన గ్రాండ్ క్యాన్యన్కి వెళ్తున్నాం. నాతో పాటు మీరు కూడా ఆ విశేషాలు చూద్దరుగాని రండి. టిల్ దెన్ బాయ్. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.